초록이 반갑다 진이버거 이 녀석 너무 귀여운거 아니냐? 아 아니다 눈앞에서 누가 햄버거 줬는데 나는 줄 수 있는게 생각밖에 없다 어? 나 준다 해놓고 자기가 먹었다 진짜? 내가 다시 먹었다 빌런같은 맘에 드는데? 초록이 고양이도 아니고 생선 먹냐? 아 이거 훔쳐왔다 생선가게에서 생선을 훔쳐오다니 진짜 고양이인거 아니냐? 아 비빌이다 비빌 초록이 러브송 너무 귀엽다 경고 주겠다 아 경고 받은거냐? 너무 귀엽기 때문에 그 경고를 받아야겠다 참을 수 없다 앞으로 조심하겠다 멋있어 주겠다 하하하하 귀엽기는 정말이지 어? 새해 복 많이 받아라 진이버거 초록이도 새해 복 많이 받아라 귀여운 노래 한 번 더 냈다간 잘 듣겠다 하하하하 맛있는 노래 죽여야겠다 좋다 뭘 해도 상관없다 아 좋겠다 음앗 Sports writers 다음 영상에서 만나요.